시럽다 웃지 마라. 시 낭송 장하순. 노인의 사랑을 시럽다 웃지 마라. 한때는 청춘의 사랑이 있었고 청춘의 사랑 아픈 추억으로 대롱대롱 절벽에 매달려도 왔다. 노도와 같은 세월 온몸으로 받아 그 많은 아픔 견뎌낸 몸부림의 흔적. 삶은 그런 것이라 터벅터벅 살아온 노인. 그 노인은 이제야 참된 사랑을 나누고 있다. 활활 타오르는 뜨거운 사랑은 아니다. 손끝만 스쳐도 얼굴 붉어지는 사랑도 아니다. 마주보는 눈빛에 마음 데워지는 사랑이다. 주름골 깊어진 가슴 마주 앉은 사랑이다. 젊어 잡았던 것들 내 것이 아니라 썰물인 듯 빠져나가고 최고의 사랑으로 키운 자식들 하나 둘 둥지들어 떠난 자리 구석구석에 외로움만 쌓이고 쌓여 허무만 맴돌고 그 허무함은 가슴 아프게 하고 절규하게 하더라. 노을 닮은 사랑으로 잡은 두 손을 보며 실수하지 마라. 찾아드는 노을의 사랑이 얼마나 아름다운지 모르는 청춘이여. 얼마나 간절한 사랑인지 모르는 청춘이여. 노년의 사랑을 주책이라 말하지 마라. 깔딱고개 시 낭송 장하순. 앞산 뒷동네에서부터 걸어 걸어서 깔딱고개 넘어온 숨찬 해님의 까르르 웃음소리가 속내 깊은 깔딱고개 계곡에 번진다. 삭풍불어 드러내지 못하고 가슴앓이 하던 겨울바람에 야인 나뭇가지와 땅따리 키 작은 꽃들 기어이 큰 일을 해내고야 만다. 하얗게 눈 쌓인 대지 깊은 곳 꿈틀거림의 요동 애써 모른 척 참고 참았던 웃음이 깔딱고개 골짜기를
해맑은 메아리로 설레게 한다. 이름은 무서운데 앙증맞은 복수초 예쁜 웃음이 생강꽃이라 불리는 작은 가슴이 오밀조밀 산수요 노란 가슴이 화사한 봄을 불러오고 있다. 그렇게 깔딱고개 봄은 화려하게 화장을 하고 있다. 꽃등 시 낭송 장화순 여인의 마음이듯 쌀이 문념 목련 가지마다 서복이 하얀 꽃등 불 밝히면 보랏빛 저고리 고름 손에 쥐고 미세한 흔들림의 눈빛 굽은 신장로에 머문다. 길한 장독대 옆 노란 개나리 수줍은 손짓에 분홍 두견화도 흔들리고 꽃무늬 창호지 문살 넘어 등잔 불꽃 흔들리면 애잔한 꽃등 기다림의 밤이다. 끝은 있으려나 시 낭송 장화순 짧은 순간 공포와 두려움에 하얗게 질렸을 가슴 가슴들이 침묵으로 처연한 곳 하얀 묘비 사이사이 구석구석에서 비집고 새어나오는 서름의 소리가 있다. 어금니 꽉 깨문 입술 사이로 튀어나오는 목에 걸린 울음이 하늘로 솟구치고 속으로 삼키는 한숨에 가슴앓이 있어 그곳 6월의 녹색 숲은 서름에 흔들린다.
이제는 놓아주자. 묘비를 붙잡고 울지 않으려. 목을 때에 힘을 주는 아버지 굽은 등에서, 어머니의 주름진 가슴 속 호랑에서 통한의 눈물이 흐르고 흐른다. 이 아픔들 끝은 있으려나. 이 아픔의 소리 멎을 날 있으려나. 먹먹해지는 마음에 두 손 가슴에 얹고 꼭 그런 날 있기 바라며 하늘을 본다. 광목 앞치마 시 낭송 장하순. 새분 냄새 풍기며 하얗게 바래진 광목, 사그락 사그락 빨랫줄에 넣을지던 마당 넓은 초가집 허물어지던 날, 아쉬움에 눈물이 흐르기도 했던 그날이 그리울 때가 있다. 나른한 오후, 할 일 없는 해님의 장난기 어린 헛기침에 바지랑대 끝에서 꾸벅꾸벅 졸고 있던 고추 잠자리 화들짝 놀라고, 하얀 찔레꽃일 줄 알았는지 광목 주변 맴돌던 화려한 호랑나비 날갯짓 아름답던 그 옛날, 가난의 뜨락이 그리워지는 날 있다. 광목 앞치마에 비녀머리 새댁, 두레바 끌어올리는 겨드랑이 살빛, 복사꽃처럼 눈부시게 고왔고, 속 깊은 우물에서 물 한 개 피어오르면 우물가 버드나무 가지마다 서리꽃 하얗게 피우던 그리운 그곳으로 돌아가고 싶은 날 있다. 그 여자의 가슴은 시 낭송 장하순. 그 여자의 가슴은 맑고 맑은 호수 하나 담고 산다. 작은 꽃잎 하나 노을빛에 흔들려 윤슬로 번지는 호수를,
그 여자의 가슴은 깊고 깊은 심해의 고요를 담고 산다. 별똥별 하나 떨어진 하얀 선에 파르르 떨리는 심해를. 그 여자의 가슴은 해맑은 심장 하나 묻어두고 산다. 하늘에 핀 별꽃과 마음에 핀 사랑꽃으로 신비한 사랑을 일으키는 심연을. 그 여자의 가슴은 풍랑을 일으킬 수 있는 심해의 가슴을. 작은 꽃잎 하나, 별똥별 하얀 선 하나, 하늘에 핀 별꽃과 마음에 핀 사랑꽃으로 심연에 일렁이는 파도를 다독이며 산. 비밀의 정원 시 낭송 장화순. 비밀의 정원이 생겼습니다. 나도 모르는 사이 내 안 가득히. 사랑하는 속내 보이기 부끄러우나 살며시 보랏빛을 담아 안개 자욱한 비밀의 정원에 그대를 위해 피우려 하옵니다. 이미시여 호젓한 안갯길 걸을 때 고운 향 가슴에 닿으면 나 거기 피었으니 따뜻한 그 마음으로만 봉오리진 속내 이 마음 거두어 가소서. 오직 그대만을 향한 향기랍니다. 이미시여. 운명의 보따리 시 낭송 장화순. 하얗게 너스레 떨며 내게 오는 너, 오래 전부터 지금까지 우연과 필연 그리고 스쳐 지나가는 인연. 풀어 헤쳐야 할 보따리 속 사연 후도독 마른 잎 털어내듯 털어내지 못해 지고 가야 할
운명의 보따리. 그렇게 매듭 지어져 어울리다. 지어진 매듭 꽃잎처럼 떨어지면 허롭게 떠나야 할 운명의 보따리. 하얀 숲의 영혼 시 낭송 장하순. 그곳 골짜기에는 하얀 눈 소복이 쌓여있고 쌓은 눈 위로 높고 높게 솟아 해맑은 영혼으로 말갛게 미소 지으며 꼭 안아달라고 하는 것 같아 포근히 안아주었습니다. 살갗에 스치는 바람결 느끼지 못하는데 자작나무 얇은 그 껍질 명두실처럼 살랑거려 그곳에서 명두 배틀에 앉아있는 한 여인을 보았습니다. 봄 햇살처럼 따뜻하고 온유했던 그 사람의 숨결, 하얀 영혼 뒤에 숨어 나를 부르고 나는 어느새 그에게 다가가 그 품에 안겨 있었습니다. 설렘으로 뛰는 심장 살며시 그 숨결에 포개어 얹으니 얼음장 같던 마음 사르르 녹아내리고 깊은 곳에서 뱉어지는 한마디 그리웠고 보고 싶었습니다. 흰여울 마을 시 낭송 장하순. 어머니의 어머니 또 그 어머니의 전설 심해의 깊이만큼이나 켜켜이 쌓인 삶의 질고 쪽빛 바다 위 맴돌아 가끔은 태풍에 얹어 그 마음 달래려 폭풍의 눈물 쏟아내고 갯바위마다 이름 붙여 놀던 벌거숭이 꼬마들 밤백의 초로 되어 찾은 고향 흰여울 마을
지금도 남아있는 낡은 슬레이트 지붕은 기억 저편에 묻어둔 것들을 얼음얼음 푸슬푸슬 쏟아내 눈앞이 아른거리고 방학 끝난 교실 듬성듬성 빈 의자와 책상의 의미는 배고픔 잊으려 자맥질하다 지친 흔적이었고 건너편 동네를 헤엄쳐서 건너겠다는 철없는 객기의 흔적이었다고 반백의 초로 신화처럼 말하네. 인고의 삶의 흔적, 오래도록 간직해야 할 그 숨결. 무지갯빛 피아노 계단에 음률로 노래하게 하고 밝아오는 여명의 빛처럼 새 희망을 꿈꾸는 흰여울 마을. 비탈진 골목과 쪽빛 바다 전설은 오래도록 신화로 남으리라.